시크릿 쥬쥬의 댄스 클래스! 시크릿 쥬쥬의 썸업번 댄스를 배워볼까요? 오른팔을 위로 뻗었다가 엉덩이를 왼쪽으로 3번 튕겨주세요 팔을 양쪽으로 크게 휘둘렀다가 오른발로 콩콩콩 팔을 앞으로 번갈아 뻗었다가 옆으로도 반복해봐요 허리에 손을 안고 제자리 걸음 후 귀엽게 마무리! 어때요? 여러분도 주주처럼 예쁘고 깜찍하게 춤춰보세요! 다같이 썸머 펀펀펀 레인트리와 함께 신나는 여름 어서 어서 여기로 달려와 친구들과 함께 펀펀펀!